কিতা রে বেঙ্গর ছাতা, বালা নি? তোর বাচ্চা কাচ্চা বালা নি রে? কারে ডাকস বেঙ্গর ছাতা? তোর মা বেঙ্গর ছাতা, তোর বাপ বেঙ্গর ছাতা, তোর হাবি গুষ্টি বেঙ্গর ছাতা। হালা ফসা মুলা, হালা ফসা মুলা জানোস নি? আমারে মানষে মায়া কইরা ডাকে মাশরুম, মাশরুম ডাকে হালা ফসা মুলা। হালা ফসা মুলা, তোরে খাওয়ানোর পর তো মানুষ কাঁদতে কাঁদতে জীবন শেষ করিবে। হালা ফসা মুলা আমারে কয় বেঙ্গর ছাতা। তারে মানষে ডাকে মাশরুম, হালা বেঙ্গর ছাতা। তোর জন্মই তো ওই খারাপ জায়গায়। যত নোংরা আবর্জনা, গুয়ের ট্যাঙ্কি, গোবরের ট্যাঙ্কি, সকল জায়গায় তোরে পাওয়া যায়। হালা বেঙ্গর ছাতা, হালা বেঙ্গর ছাতা। মানষে যদি আমারে খাইয়া ফাদে, তো মানুষের সমস্যা, তোর সমস্যা ওইখানে। আমারে খাইয়া তোর মুখও ফাদে নি মানষে? শালা বেঙ্গর ছাতা, তোর জন্ম যেরকম আবর্জনাতে হয়, তোর কথাবার্তা ওই রকম আবর্জনামূলক। হালা বেঙ্গর ছাতা। চুপ থাক হালা ফসা মুলা, হালা ফসা মুলা, তোরে খাওয়ানোর পর তো মানুষ মানুষের ধারে যাইতে পারে না। কোনো সভায় গেলে তোরে খাওয়ার পরে মানুষের সভা নষ্ট হয়ে যায়। হালা ফসা মুলা, বেশি কথা কইস না, চুপ থাক। আমারে খাওয়ার পরে মানুষের ডায়াবেটিস রোগ কমে, কত অসুখ বিসুখ কমে। হালা ফসা মুলা, ফসা মুলা, তুই অত কথা মাতস কেনে? তোরে খাইয়া তো মানষে খালি কুইয়া কুইয়া কাঁদে। হালা বেঙ্গর ছাতা, মানুষ আমারে কত যত্ন করি খেতো রয় জানোস নি, আমার কত যত্ন আত্তি করে। তুই তো মানুষের গুয়ের ট্যাঙ্কিত, গোবরের ট্যাঙ্কিত জন্ম লস, হালা বেঙ্গর ছাতা। আচ্ছা শুন ভাই ফসা মুলা, টুকু টুকু মুলা, আমরা দুইজনে ঝগড়া করি লাভ নাই। মানুষ জাতি সব কিছুই খায়, তোরেও খাইবো, আমারেও খাইবো। আমরার মাঝে ঝগড়াঝাটি কইরা লাভ নাই, আমরা দুইজনই মিলামিশা থাকি, ঠিক আছে? ভালো থাকিস ভাই।